ސުވާލަކީ، ހިނާ ނުގަންނަނީސް ފަތިސް ވެއްޖެ ނަމަ ރޯދަ ޞައްޙަވާނެތޯ؟ އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ދަންނަންޖެހޭ ކަމަކީ، ޠަހާރަތުގެ މަތީގަ ހުރުމަކީ، ހިނާ ޠާހިރުވެގެން ހުރުމަކީ އެއީ ރޯދަ ޞައްޙަވުމުގެ ޝަރުޠެއް ނޫންކަން. އާދެ، މިކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދާ ވަރަށް ޞަރީޙަ ޙަދީޘް ބަސްފުޅެއް އެއީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ދެ އަނބިކަނބަލުން ކަމުގައިވާ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާޔާ އަދި އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ، އެ ދެކަނބަލުންގެ ކިބައިން ރިވާވެގެން އައިސްފަ މިވަނީ، أن النبي صلى الله عليه وسلم كان يدركه الفجر وهو جنب من أهله ثم يغتسل ويصوم. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޖުނުބުވެރި ޙާލުކޮޅުގަ ހުންނަވަނިކޮށް، ފަތިސް ވަގުތު ވެއްޖެ ކަމުގަ ވާ ނަމަ، ދެން އެކަލޭގެފާނު ހިނާ ގަންނަވާ އަދި ރޯދަ ހިއްޕަވައޭ. އާދެ، މި ޙަދީޘަކީ މި އިމާމް ބުޚާރީއާ މުސްލިމް ރިވާ ކުރައްވާފަވާ ޙަދީޘެއް. އަދި އިމާމް މުސްލިމް ރިވާޔަތުގަ އައިސްފަވޭ من غير احتلام. އިޙްތިލާމް ވުމަކާ ނުލާ، މާނަޔަކީ ޖިމާޢު ވުމުގެ ސަބަބުންނޭ އެކަލޭގެފާނު ޖުނުބުވެރިވީ. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ، ޖިމާޢު ވުމުގެ ސަބަބުން ޖުނުބުވެރިވެ، އަދި އެ ޖުނުބުވެރިކަމުން ހިނާ ނުގަނެ ހުއްޓަ، ފަތިސް ވަގުތު ވެއްޖެ ކަމުގަ ވާ ނަމަވެސް ހަމަ ރޯދަ ހިފޭނެކަން، ފަތިސް ވީ ކަމުގަ ވިޔަސް ހިނާ ޠާހިރުވެގެން ފަތިސް ނަމާދުކޮށް، އަދި އެ ރޯދަ ފުރިހަމަ ކުރީމަ، އޭގަ އެއްވެސް މައްސަލައެއް ނޯންނާނެކަން. އާދެ، ޖިމާޢުވުމަކީ އަމިއްލަ އިޚްތިޔާރުގަ އޮންނަ ކަމަކަށް ވާއިރުގަ، ޖިމާޢުވުމުގެ ސަބަބުން ޖުނުބުވެރިވެ، އަދި އެ ޖުނުބުވެރިކަމުން ހިނާ ނުގަނެ ހުއްޓަ ފަތިސް ވެއްޖެ ކަމުގަ ވާ ނަމަވެސް އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ އެ މީހެއްގެ ރޯދަ ޞައްޙަވާކަން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އޭގެ މާނަޔަކީ އަމިއްލަ އިޚްތިޔާރުން ބޭރުގަ އޮންނަ ކަންކަން، މިސާލަކަށް އިޙްތިލާމްވުން ކަމުގަ ވިޔަސް ނުވަތަ ޙައިޟު ނިފާސްކަމުން ޠާހިރުވުން ކަމުގަ ވިޔަސް، މިފަދަ އެއްވެސް ކަމެއްގެ ސަބަބުން ހިނާގަތުން ވާޖިބު ވެއްޖެ ކަމުގަ ވާ ނަމަ، އަދި އެމީހެއްގެ ރޯދަ ޞައްޙަވުން މާ އައުލާކަން ބޮޑުކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ. އެހެންވެ، އަލްއިމާމް އަލްމާވަރްދީ ރަޙިމަހުﷲ ވިދާޅުވެފަ ވަނީ، وأجمعت الأمة على أنه إن احتلم في الليل وأمكنه الاغتسال قبل الفجر فلم يغتسل وأصبح جنبا بالاحتلام أو احتلم في النهار فصومه صحيح. އާދެ، އިމާމް މާވަރްދީ ރަޙިމަހުﷲގެ މި ބަސްފުޅުގެ ޖުމްލަ މާނަޔަކީ އެއީ، މީހަކު ރޭގަނޑު ގަޑީގަ އިޙްތިލާމްވުމުގެ ސަބަބުން ޖުނުބުވެރިވުމަށްފަހުގަ، އަދި އެ ޖުނުބުވެރިކަމުން ހިނާ ގަންނާނެ ވަގުތު އޭނަޔަށް ލިބި، އެ ފުރުޞަތު އޮވެ، އެހެން ނަމަވެސް ފަތިސްވީއިރުގަވެސް އޭނަ ހިނާ ނުގަނެ މިހިރީ. އެހެން ވެއްޖެ ކަމުގަ ވާ ނަމަވެސް އޭނަގެ ރޯދަ ޞައްޙަވާނެ. އަދި ހަމަ އެފަދައިން ދުވާލު ގަޑީގަ އިޙްތިލާމް ވެއްޖެ ކަމުގަ ވާ ނަމަވެސް ހަމަ އޭނަގެ ރޯދަ ޞައްޙަވާނެ. މި ދެ ޙާލަތުގަވެސް އޭނަގެ ރޯދަ ޞައްޙަވާނެ ކަމުގަ، އަދި މިކަމަކީ މީ ޢިލްމުވެރިން އިޖްމާޢުވެފައިވާ ކަމެއް ކަމުގަ، އެއްވެސް އިޚްތިލާފެއް ނެތް ކަމެއް ކަމުގަ އަލްއިމާމް އަލްމާވަރްދީ ރަޙިމަހުﷲ ވިދާޅުވެފަ މިވަނީ. އެހެންކަމުން ޚުލާޞާއަކީ، ކޮންމެ ސަބަބަކާ ގުޅިގެން ކަމުގަ ވިޔަސް ހިނާގަތުން ވާޖިބުވެފައިވާ މީހާ، އެ ޖިމާޢުވުމުގެ ސަބަބުން ކަމުގަ ވިޔަސް ނުވަތަ އިޙްތިލާމްވުމުގެ ސަބަބުން ކަމުގަ ވިޔަސް ނުވަތަ ޙައިޟު ނިފާސްކަމުން ޠާހިރުވުމުގެ ސަބަބުން ހިނާގަތުން ވާޖިބުވި ކަމުގަ ވިޔަސް، އެއްވެސް ސަބަބަކާ ގުޅިގެން ހިނާގަތުން ވާޖިބުވެފައިވާ މީހާ، އެފަދަ މީހަކަށް ހިނާ ގަންނާނެ ފުރުޞަތު ފަތިސްވުމުގެ ކުރިން ލިބުނު ކަމުގަ ވިޔަސް، އަދި އެ ފުރުޞަތުގެ ބޭނުން ނުހިފާ ހުއްޓަ ފަތިސް ވީ ކަމުގަ ވިޔަސް، އޭނަގެ ރޯދަ ޞައްޙަވާނެކަން.